kula tauda yadu ara chi de pugu re ru nge sin ga name chi de pinya dat chi de ru ha nge sin ga emadan chola pi lo lu dai ga chi chin lu chi cha ya de pugu re ru naw so ma shou twa yoe yoe a pho o phwa o bwa yauk twa ja da ri ha myet si aw ma be ne da ma mho phe ae lo ตุลาย้อมถาโกเมี่ยวฮู้หลุบ่เซ็นซาเลยเนี่ยอ๋อตะนี้จ้ะเนาะอารมณ์ดีหลุผิดจ้ะมาเว้หลุสุดะอตวยเลยอ่ะเอวันดามั่นกันเนี่ยอตวยผิดถ้าหาธรรมอตวยเป๋ปองญัสสะพะยาโกไรก็บวรเนี่ยปัตติติธรรมอตวยฤดูตวยผู้ยาลั้นหญ่อมผู้ผุถ่าเลยสมมาองค์อ่ะไปถ่าอัตตะเยเยจี้เดปกโกฤตวยเอ๋งาแลเวตะนี้โอ้มาเว โอเจนตบอเตียะโกงาแลบ่นุ่มย้อมไหนเลยวุโซเรอตวยเลวุตวยถ่าบ่ามาตวยเว้บ่หนีบ่าดีตวยดาก็บ่าอโจสิโลซวยงาเงยทีเดโซเรมันมานะตะจั่วหมู่ฤดูชูหน่ายมีดาဖြစ်ပါတယ်ดีโลตวยไล่ถ่าเนี่ยเงยทีเดโซเรเงมันตะคู่หะลั้นซันตะจั่วเจไม่สิတော့ตะนี้จ่างาดีโลဖြစ်อู้มาโลซวย ตันวีคะอติสิทธิ์ကလေးကိုပြေးပြေးတယ်ငဲမန်တက်တော့ဘာဖြစ်လဲဆိုရင်အေးငဲသေးတယ်လှုပ်ချင်အောင်လှုပ်မယ်ပြောမယ်ပါမယ်နော်ဒီလိုဟာမျိုးဖြစ်လာတာတဲ့ဟောမမန်ကန်ကန်တွေးတတ်တဲ့အခါကျတော့ဘာဖြစ်လာတော့ဟောမအိုခင်တော့ငါကောင်းတာတွေလှုပ်မှဖြစ်မယ်တနေ့ကျတော့ငါအိုလာလိမ့်အိုတဲ့အခါတရားဓမ္မတွေချင့်နိုင်မှာမဟုတ်ဘူး เงยตรงน่ะลงมาเว้หลุสุดะก้าวเม็ดแต่ตวยฤวนล่ะลูกอโจชิยาชื่อจ้าอติปัญญาเยอะดิตติเตยาฤยาชื่อพี่รอลาနိုင်เนดิลุสุดาแต่ก็ซี้อยู่ซี้กันตั้วจิลูกลูกมะมาฤลูนาฤเมียนไล่ถ่าเนตะใจเนี่ยอ๋องั้นตะขันนาโกยี่อ่ะเนี่ยนาระแต่ตะบอชื่อดาเว้ตะนี่จ้ะรอนาจินเตยาเนี่ยก็แลเยใส่อ่ะออกมาเว้นาจินเตยาเนี่ย ရင်ဆိုင်ရအောင်ပါပဲလို့မပြတ်စင်ရင်စဉ်းစားပေးခြင်းဖြစ်ဘာဖြစ်လဲစိတ်ပြည့်စရာညီငွေစရာကိုပြောတာမဟုတ်ဘူးအဲ့ဒါလို့စင်ရင်စဉ်းစားခြင်းဖြစ်ဘာဖြစ်လဲငါကျမ်းမာတယ်ဆိုတဲ့ကျမ်းမာမှုဆိုတဲ့အာရောင်းချမထဒီပေါ်မှာလူတွေဟာရင့်မှုတတ်တယ်ရင့်မှုလာလို့ရှိရင်မကောင်းတာတွေလုပ်မိတတ်တယ်အော်ကျမ်းမာတဲ့အချိန်လေးမှာငါကောင်းတာတွေလုပ်မှဖြစ်မယ် မကျမ်းမှာမှုဆိုတာလူတိုင်းစီရောက်လာနိုင်တယ်ရောက်လာမှာဖြစ်တယ်ကျမ်းမာတော့ကောင်းတာတွေလုပ်ပါပဲလို့ကောင်းတဲ့ဘက်ကိုသုံးချမယ်ဆိုရင်အတွေးတွေဝင်လာတော့ကောင်းကျိုးချမ်းသာတွေရတာပေါ့နောက်တစ်ခါလူတွေဟာအသက်ရှင်မှုပေါ်မှာလည်းမန်တက်တယ်ငါဟာအသက်ရှိတယ်အသက်ရှင်အဲ့ဒီအသက်ရှင်မှုပေါ်မှာမန်တက်နေတဲ့အခါမှာလည်းငါမသေးဘူးဂျန်တဲ့လူတွေသာတေးတာလို့ဒီလိုစိတ်ထဲမှာဝင်ပြီးတော့ သက်ရှင်မှုကိုအကြောင်းပြုပြီးတော့မသေးနိုင်သေးဘူးလို့ဆိုတဲ့မန်တင်းမှုတွေကြောင့်မဟုတ်တာတွေလုပ်မိတတ်တယ်။ဒါကြောင့်ငါအချိန်မီသေးနိုင်တယ်မသေးခင်ကောင်းတာတွေလုပ်မှဆိုတဲ့မှန်ကန်တဲ့အတွေ့အကြုံကိုလိုတယ်။အဲ့ဒါလို့တွေးမှကောင်းမြတ်တဲ့အတွေ့အမျိုးဖြစ်လို့ကောင်းကျိုးချမ်းသာကိုပေးနိုင်တယ်ဒီလိုဆိုတာနော်။အဲ့တော့မှန်ကန်တဲ့အတွေ့အကြုံကိုတွေးဖို့မြတ်စွာဘုရားဟောတယ်။ဆိုလို
ตะยาบ่ฮู้ผู้หลุเปียวลุเนี่ยดาตะยาตะยาสุดาอเวตวาชาเสียมะรู้มะมันกังงันสิ้นซ่าดาตะยาเวเอริมะมันกังงันตรึดดากูเวแม่กินชิบาเรกะตัมมะติงกัปปะหลุเปียวดามะมันกังงันเมียมีสุรุษิญตัมมะดิฐิเวทีโลสุรุดาอะมันตรึดเนี่ยคำอะมันเมียนล่ะอะมันเมียนล่ะတော့อะมันลุล่ะทีโลสุรุดาตะกูเนี่ยตะกูอ่ะสัสสะล่ะ ที่จะจะบอกว่าอมตะแม่มณีเวเนี่ยบวชสู่ราหาจิตนัสเสียก้าวหน้าฤทธิ์ရှိတော်လဲမจิตนัสเสียฤทธิ์เนี่ยနောက်ဆုံးမှာရင်ဆိုင်ရတာပဲလို့ဒီလိုရှုမြင်သုံးသပ်နိုင်လို့ရှင်ဘဝရဲ့အာဒီနဝအပြည့်နာစာဒုက္ခဒုက္ခဤရှိတာပေါ့ဤရှိလာနိုင်လို့ရှင်ဘဝဟာပျော်စရာကြီးပဲမဟုတ်ဘူးမจิตนัสเสียฤทธิ์လဲအများကြီးရှိတယ်ဆိုတာသိလား ဒီဘဝကြီးကဒုဒ္ဒရွေလွတ်မြောက်မှသာချမ်းသာဒုက္ခရမှာဖြစ်တယ်လို့ဒီတွေးမျိုးနဲ့တွေးမိတာတက်တယ်
Ero nasa ma bawa ka lumiao musu de judia u yao. Poi ro de ri joza ato chene su de sekli bola. Da netarana exit lo kho. Peniya we phi phi thap paw su da si ya. Thap paw ma ya we ne pai mi ni lo shin. No. Pe pugu ma thwet nai ma ma ho. Da ja mo a chin cha ka thwet nai ne thap paw de si. Eri thap paw ka ba le lo su lo shin. ตัวดำมือดีกูเชื่อชาเจ้าทับเอาไปตัวดำมือดีเพราะว่าผมมาตัวดำนี่ดำเชื่อชาเลยท่าเพราะว่าเอ็ทับเอาตะคุ้ยดำเองที่ลูกสุระเอ็ดอาจจะมั่วลูกพออีรู้เดี๋ยวดีเพราะว่าตะคุ้ยยาทับีนั่นมันการงานด้วยตัวเส้นยันดับผู้ถ้าอีชิจงเองดูตัวว่ารีตัวว่ารีอารมณ์เย่แต่บ่าวว่ากูกะเดี๋ยวเทียนมันดีดับผู้พอเนี่ยเวนดีเลย เดี๋ยวเทียนนี่เรศูเรปุกุดาวมาอดุยลีกูพอบิวบีรอนนี่เลยเนาะแต่นาโอพอบิวบีรอนนี่เลยมานาโอพอบิวบีรอนนี่เลยเนาะสมะปิสีบอมาตัวดาเรมานาลูบอมาตัวดาเรมานาอุสาบอมาตัวดาเรแต่นาเนมานาทารีกูเชบิวบีงางาหาศูเรที่ฮาบอมาจอมบิวบีรอพิเดมามานาลีเรนเนี่ยที่ลูนีตัวจะแกเรลู นี่ตัวเรกะน้าสาวเฉยยาวลาบีสุดเฉยยอกาลีพิลาบีเด็กแก่กูยอกาพิลาบีเสียงเสียงกันยาวลุมาแต่ตาเรยอกาวินาตะคู่ข้างกายาบาดยกตัวเรปกุริฮะเบิกะสวยเรียมยูริกะอะไรเฉยจ้าเราบาลูเบียจ้าเราพงีเป็นบีเราเบียยูเบียเราเต็งอันเลือดลูกใครน่ารู้ แต่แกตู้ใช่ไหมเส้นอาชีพอะไรลูกเชนตู้กูเรียนกูก็ยอกาโอ้ดูข้าเยี่ยนนี่เด็กใช่ไหมไปยี่ยูไปเลยตู้ใช่ไหมล่ะใช่ช่างหน้าบุญยาใช่ไหมล่ะแล้วแต่งานเลยลูกใครลูกดันลูกอ่ะใช่ช่างหน้าบุญยาใช่ไหมล่ะแล้วถ้ามาเล่าเอาบุญเล่าถูกต้องเอริเด็กปูวีรกูกูกูติดท้าบุญปูเยจีสรุปแล้วก็ ตุ้มยาเล่เรื่องว่ากูอ่านลบไปกูเล่จ้าบาลูอัตเลยสรุปแล้วก็ลบไม่ลุชีดีพิเศษไม่ชีดีพิเศษงาธรรมะพอบิวบิวนี่แม่สุดเลยที่ฮามิวพออีดูเดือดจุดเด่นบิวลบเด่นตอนนี้ยาจีเรมาจีดอกยาจีเรมาจีลูไรลูไรฮะมวยยาปะพอเก่าหนึ่งชีดามาฮู้แต่ช่วยสุด แต่อุรีจะเข้าเยอะในยาอะไรสิบ่เอลูจะเข้าเยอะในยาอะไรครับมีดีพอกูมาเลยมาท่านไหนมึงเอริเฉยพากูหากูด้วยกองทรงในเรื่องส่วนตัวสิแต่ยาจะมาหากูกองทรงใน